ทุกคนได้ฟังกันแล้วหรือยัง เพลงใหม่ของน้องธิดาลาวศรีวิไลกับเอื้อยทั้งสองคน ได้ปล่อยออกไปมื้อวานนี้เป็นที่เรียบร้อยแล้ว โอ้ ปัจจุบันนี้ยอดวิว 30,000 กว่าแล้ว ท่านผู้ชม FC แฟนคลับ ข้อยฟังแล้วขนหัวลุกขนหัวพอง น้ำเสียงการฮ้องน้องธิดาบ่ธรรมดา ยกโป้ให้เลย ทักทายสบายดี FC แฟนคลับน้องธิดาลาวศรีวิไล ปรารถนา น้องไอซ์ ที่เคารพและนับถือเป็นอย่างสูง แล้วก็ FC ของเจเบาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บางคนก็อาจจะได้เห็นแล้ว แต่ยังบางคนก็อาจจะบ่ได้เห็นเทื่อ เพลงใหม่เป็นอีกเพลงหนึ่งที่พวกเฮาตั้งตารอคอย อยากจะฟัง อยากจะเห็น ในที่สุดพ่อภูศรีวิไลก็ปล่อยออกมาแล้ว ขนาดตอนอยู่ในห้องอัด เขาเจ้าบันทึกให้เฮาได้ยินน้อยหนึ่ง ช่วงน้องธิดาลาวลำหั้นน่ะ มันก็ยังเฮ็ดให้พวกเฮาขนลุกขนพอง แก้วเสียงใส เสียงมีพลัง แต่มีคนหนึ่งที่เป็นม้ามืดอยู่ในบทเพลงนี้ เพราะฮ้องนำกันสามเพลง และเพลงนี้พวกเจ้าฮู้บ่ มันเป็นเพลงที่มีอรรถรสประมาณสามรูปแบบ รูปแบบที่หนึ่งตอนต้นเพลง จะเป็นลักษณะคือเพลงลูกทุ่งธรรมดา เสียงเซฟเป็นแบบลูกทุ่ง เพลงลูกทุ่งธรรมดา เสียงน่าจะเป็นเสียงของน้องไอซ์ บ่คิดบ่ฝันว่าน้องไอซ์เป็นคนผอมสูงเพรียวเรียวงาม น้ำเสียงจะนุ่มจะนวลขนาดนี้ อันนี้จากใจจริงนะ พ่อภูศรีวิไลถ้าปั้นธิดาลาวแล้วปั้นไอซ์ สองคนนี้ข้อยคิดว่าน่าจะไปได้ไกล แต่ถามว่าปรารถนากะพอใช้ได้บ่ กะพอใช้ได้ พอไปวัดไปวา แต่ยังบ่ทันถึงขั้นว่าไอซ์กับน้องธิดาลาวเทื่อ สองคนนี้มีน้ำเสียงอันม่วนอ่อนซ้อนเป็นทุนเดิม เป็นทุนเดิมอยู่แล้ว แต่ว่าทั้งปรารถนาก็มีหน้าตาเป็นอาวุธ สำหรับเสียงเฮาก็จะสามารถฝึกฝนหล่อหลอมกันได้ในอนาคต คงจะไต่เต้าทั้งสามคนนี้ก็คงจะลากดึงกันโด่งดังไปนำกันได้ แล้วบัดนี้วรรคที่หนึ่งเป็นคือลูกทุ่ง วรรคที่สองเป็นวรรคลำ เสียงดนตรีก็จะหยุดลงดรอปลง แล้วให้เสียงลำของน้องธิดาลาวเป็นตัวลำเกริ่นเรื่องเข้าไป แล้ววรรคสุดท้าย ลุกขึ้นฟ้อนเลยบัดเนี่ย ลุกขึ้นฟ้อน ลุกขึ้นเต้นเลย มันมีสามวรรคสามอย่าง โอ้ เพลงเดียวมีสามอารมณ์ มีทั้งสามอารมณ์เลย เฮ้ย บ่คิดบ่ฝันว่า อันนี้ผู้ใดเป็นผู้แต่ง บ่าวภูศรีวิไลอีกแล้วบ่ เบิ่งก่อนเด้อ เจบ่าวลาวเบิ่งก่อน ผู้ใดผู้แต่งเนาะ เพลงนี้กราบหลวงพ่อสัมฤทธิ์ ศิลปินธิดาลาวศรีวิไล ปรารถนาไอซ์ คำฮ้องทำนอง อ๋อ คำฮ้องทำนอง อันนี้มันหยังเกิด สเก็ตทำอินดี้ เรียบเรียงโดยอาจารย์โนยและ ห้องอัดอาจารย์โนยและ กราฟิกพ่อลูกอ่อน ท่านผู้ชม FC แฟนคลับ อันนี้ปลายปากกาของสเก็ตทำอินดี้แม่นบ่ คันถ้าผิดก็ต้องขออภัยเด้อ บ่คิดบ่ฝัน อันนี้เป็นโคเวอร์บ่ทุกคน บ่แม่นโคเวอร์ใด เป็นออฟฟิเชียล บ่แม่นโคเวอร์ใด ท่านผู้ชมเฮ้ย แม่นแต่งเพลงใหม่ให้สามคนนี้ฮ้อง ป๊าดโธ่ คักเว้ย อันเดียวไปเบิ่งคำคิดคำเห็นหมู่ดู FC แฟนคลับเพิ่นคิดว่าแนวใดบ่เนี่ย FC แฟนคลับสิว่าแนวใด คอมเมนต์แรกบอกว่า เพราะทั้งสามเลยครับ มีเสน่ห์ มีเอกลักษณ์ทั้งหมดทั้งสามคนเลย ให้กำลังใจน้องๆทั้งสามคนนะครับ ว่าซั่นเด้ บัดผู้นี้ก็บอกว่า สามใบเทาลูกสาว อ.ภูศรีวิไล สามเสียง สามแบบ แต่ฟังแล้วเข้ากันได้ดีลงตัว ขอบคุณที่ทำเพลงดีๆมาให้ฟัง รักครอบครัวศรีวิไลค่ะ ขอให้โด่งดังนะคะ ว่าซั่นเด้ ต่อมาคนนี้บอกว่า สามสาวร้องประสานเสียง เข้ากันดีครับ เพราะมากครับ ลูกสาว อ.ภูศรีวิไล ปังๆนะครับ โอ้ย ทุกคนเลย มีคอมเมนต์ 300 กว่าคอมเมนต์พุ้นนะ ปัจจุบันลูกทุ่งภาคกลางต้องยกให้น้องต้นข้าว ลูกทุ่งอีสานต้องยกให้น้องธิดาลาวครับ ทั้งสองคนคือสวรรค์ส่งมาเกิด ป๊าดโธ่ มันเกินไปติ เว้าได้ถูกต้องเลยว่าซั่น เบิดเท่านั้นว่าซั่น สุดยอดอีหลี น้องธิดาลาว ให้ดังไกลทั่วโลกนะครับ ป๊าด ท่านผู้ชม FC แฟนคลับ อันนี้ถามว่าคันอยู่ภาคอีสานมอบให้น้องธิดาลาวบ่ อันนี้เจบ่าวลาวกะเว้าโกงไปโกงมากะยังบ่ทันถึงขนาดนั้น แต่อันนี้ก็ความคิดส่วนบุคคล สำหรับลูกทุ่งภาคกลางกับน้องต้นข้าว อันนี้ยอมรับ ต้องมอบให้เพิ่น แต่ทางลูกทุ่งหมอลำ คันสิว่าน้องธิดาลาวดังสุดๆ อยู่ทางภาคอีสานบ่ ก็ยังบ่ทันกล้าเว้าเต็มปากเต็มคำ มันก็ยังมีคนอื่นที่คร่ำหวอดอยู่ เป็นต้นแม่นเอื้อยอุ๋งอิ๋ง เหล่านี้เป็นต้น ท่านผู้ชม FC แฟนคลับ แต่ข้อยก็เชื่อว่าคันถ้ากระแสน้องธิดาลาวยังดังกระเตื้องต่อเนื่องแบบนี้ มีโอกาสที่น้องจะไปได้ไกลกว่านี้ แต่คันถ้าว่าทุกคนดึงแต่ประเด็นดราม่ามาใส่ แต่ถ้าว่าทุกคนบ่ซัพพอร์ตไปแนวทางที่ดี บ่พากันกดไลค์กดแชร์ข่าวๆ เกี่ยวกับน้อง น้องก็คงจะบ่มีวันจะไปถึงฝั่งฝันได้ ถ้าพ่อภูแม่เพิ่งผลักดันเท่าใด คันถ้าหากว่าบ่มีคนทำคลิปทำข่าว บ่มีคนแชร์ไป มันก็ไปบ่ฮอดไส เพราะฉะนั้นพวกเราต้องพากันแชร์ คือเจบ่าวลาวไปเข้าเบิ่ง บ่ว่าการไลฟ์สดของพ่อภู บ่ว่าการโพสต์อีหยังของพ่อภู เจบ่าวลาวก็ไปแชร์ให้เสมอๆ อาจจะบ่ทุกแชร์ เพราะบางครั้งเจบ่าวลาวก็บ่มีเวลาปานนั้น แต่เจบ่าวลาวก็แชร์ให้เนาะ แชร์ให้ เพราะฉะนั้นแล้วเราร่วมแรงร่วมใจ เห็นพ่อภูโพสต์อีหยังข่าวๆ อีหยังเกี่ยวกับน้องธิดาลาว ผู้ที่บ่ได้เฮ็ดคลิปเฮ็ดข่าวทาง YouTube คือเจบ่าวลาวก็สามารถไปกดแชร์เข้าหน้าเพจของตัวเองได้ อันนี้มันก็เป็นการซัพพอร์ตของน้องธิดาลาวกับสามสาว กับสองสาวของเอื้อยของเพิ่น บ่แม่นว่าการซัพพอร์ตก็สิมีแต่โอนมาลัยให้ โอนมาลัยให้อย่างเดียว มันก็บ่แม่น คันโอนมาลัยให้ คันเจ้าบ่แชร์ มันก็บ่มีการกระจายข่าวของน้องไป เพราะฉะนั้นผู้มีเงินก็โอนมาลัยให้ ผู้บ่มีเงินคือเฮานี่ก็ทำคลิปทำข่าวแล้วก็แชร์ข่าวๆ เกี่ยวกับน้องธิดาลาว เฮ็ดแบบนี้มันก็เป็นการสนับสนุนน้อง 100 เปอร์เซ็นต์คือกัน ท่านผู้ชม FC แฟนคลับ ไผยังบ่ทันฟังให้เข้าไปฟังที่ช่อง YouTube ช่องพ่อภูศรีวิไลก็แล้วกัน เขียนว่ากราบหลวงพ่อสัมฤทธิ์ มันม่วนมันแน่นอน ที่สำคัญคือใส่ลำโพงนี่ดังตุ้มตุ้ม เสียงมันจะคักสะใจกว่านี้ สำหรับคลิปนี้ฝากให้ทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาโดยตรงทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกราบลา สบายดี